บื้องหน้าต่อแต่นี้ไปอาตมาภาพ พระมหาสมเกียรติ สุทธจิตโต พระอาจารย์สมยศ ญาณวีโร พระอาจารย์อานัท ฐิตเมโธ สำนักเทศน์เสียงประยุกต์วัดบ้านหนองกกหนองยาว ตำบลเมืองเสือ อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม จักจะได้แสดงธรรมเรื่องพระเจ้าอชาตศัตรู น้อมถวายหน้าที่พระเทวทัตให้แด่พระอาจารย์อานัท ฐิตเมโธ น้อมถวายหน้าที่พระเจ้าอชาตศัตรู ให้แด่พระอาจารย์สมยศ ญาณวีโร ส่วนอาตมาภาพจะได้รับตำแหน่งแสดงหน้าที่ของพระนางเทวี เอาละญาติโยมทั้งหลาย ในคราวครั้งพุทธกาลนั้น พระเทวทัตมีศักดิ์เป็นลุงของพระพุทธเจ้า เมื่อบวชเข้ามาแล้วคิดการใหญ่ปรารถนาอยากเป็นศาสดาเสียเอง แต่ก็จะต้องหาผู้อุปถัมภ์โยมเอ้ย พระเทวทัตเป็นผู้ที่สำเร็จฌานสมาบัติในเบื้องต้น สำเร็จฌานโลกีย์ในเบื้องต้น แปลงตนแปลงกายเป็นงูเงี้ยวประการใดก็ได้ บัดนี้พระเจ้าอชาตศัตรู ในขณะที่มหาราณีเทวีตั้งท้อง พระเจ้าอชาตศัตรูที่อยู่ในท้องนั้น ทำให้เกิดสิ่งอันไม่ดีงาม ปรารถนาอยากกินเลือด พระเจ้าพิมพิสาร ซึ่งเป็นพระราชสวามี พระองค์ได้กรีดเลือดของพระองค์นั้นผสมน้ำให้แก่พระนางเทวีได้ดื่มกิน จนได้เชิญหมอโหรมาทำนายทายทัก หมอโหรได้ทำนายว่าลูกชายของพระองค์ผู้นี้จะฆ่าพ่อฆ่าแม่ของตนเอง แต่อย่างไรก็ตามพระเจ้าพิมพิสารพระองค์ทรงสำเร็จเป็นพระโสดาบันแล้ว แม้แต่สัตว์เดรัจฉานก็รักลูกของตนเอง ฉะไหนเลยเราจะกระทำได้ จนถึงวาระถ้วนทศมาสถึง 10 เดือน มหาราณีเทวีจึงมีพระประสูติการเป็นพระราชโอรส ขนานนามว่าพระเจ้าอชาตศัตรู เจริญพระชนมพรรษา 15-16 พรรษา อยู่ในตำแหน่งสมเด็จพยุพราช ทรงสำราญอยู่ในพระเกยทองส่วนพระองค์ตลอดมา บัดนี้พระเทวทัตจักจะหาผู้ที่เป็นอุปถัมภ์ จะต้องหาผู้ที่อยู่เบื้องหลังหนุนส่ง จะต้องเป็นผู้ที่มีอำนาจ มองไม่เห็นใครแล้ว มีแต่พระเจ้าอชาตศัตรูเท่านั้น จึงได้แสดงอิทธิฤทธิ์ โดยได้เนรมิตเป็นงู เอามาใส่แทนสร้อยสังวาล แล้วก็ทำเป็นเสิด เข้าไปนั่งที่เพลาตักของพระเจ้าอชาตศัตรู เรื่องราวจะเป็นเช่นไรนั้น พระอาจารย์อานัท ฐิตเมโธ ผู้เพิ่นรับเอาแล้ว หน้าที่พระเทวทัต เพิ่นสิจากาบสร้อยดำเนินเรื่องต่อกะโยมว่าจังใด ขอนิมนต์ นับตั้งแต่พระเทวทัตได้ออกบวชปฏิบัติตามคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมโพธิญาณ จนสำเร็จฌานโลกีย์ สามารถแสดงอิทธิวิธีได้พอประมาณ แต่สันดานพาลยังไม่ลดละคิดหาทางเอาชนะพระพุทธเจ้า เมื่อได้เป็นผู้นำเหล่าสงฆ์แห่งวัดเวฬุวัน จึงกระสรรหาโยมอุปัฏฐากผู้ที่มากด้วยอำนาจวาสนาและบารมี พระเจ้าอชาตศัตรูนั้นหนาสมควรจริง ว่าแล้วไม่นิ่งเฉยอยู่ได้ รีบเหาะทะยานเข้าสู่ในปรางคปราสาท พร้อมแปลงร่างเป็นมานพน้อย เพื่อเข้าไปคบกับพระเจ้าอชาตศัตรู นิมิตงูพันร่างกายแทนสังวาลครั้งนั้น องค์พระกุมารประทับอยู่พอดี จึงนั่งลงที่บนตั่งพระกุมาร ไม่เอ่ยขานแต่อย่างใด ก็มีนักกาลครั้งนั้น โส กุมาโร ฝ่ายว่าพระอชาตศัตรูกุมาร โอรสของพระเจ้าพิมพิสารทรงสำราญอยู่ที่พระเกยทอง เกิดขนพองสยองเกล้า เมื่อเห็นเจ้ามานพน้อยลอยลงมานั่งเพลาตักแล้วเช่นนั้น อัศจรรย์แล้วคราวนี้ใครช่างดีผิดมนุษย์ จึงรีบพูดอย่างตกใจ ว่าหลีกไปฉันกลัวแล้วเล่นแหวกแนวไม่น่าทำ ท่านล่วงล้ำมาในวังด้วยความหวังสิ่งอันใด จงหลีกไป โอ้ยฉันกลัว อย่าแล้ว อย่าแล้ว ท่านจงหลีกไปสา ท่านเหาะมานั่งเพร่าตักแห่งเราคราวนี้ มีประสงค์อันใดว่าให้ไขจ๋าบอกข่าว บ่พอข่าวเลยทราบฮู้ ว่ามานพน้อยผู้นั้นจริงแท้แม่นพระสงฆ์ บ่แม่นองค์อื่นอีกด้วย แม่นหลวงพ่อเทวทัตละหา เฮ็ดไปบ่แม่นแนว เรื่องอีหยังล่ะพระคุณเจ้า ขอถวายพระพรเถิดองค์เจ้าฟ้า อาตมาต้องขอโทษ อย่าได้ทรงโกรธเกลียว อันที่เห็นอยู่วังกี้นี่เป็นเพียงการทดลองซื่อๆ ดอก มหาบพิตรเอ้ย ที่พระองค์เห็นคราวนี้ เว้าตรงๆ ซะเนาะพระองค์ ตรงๆ ซะ แสดงบ่ทันได้เต็มสูตร บ่ทันได้เต็มค่ายเต็มคูปานใดเด้อ เดี๋ยวนี้มหาบพิตร คันแม่นเต็มสูตรเต็มคูเต็มค่ายกะสิบ่คักปะโธ่ โดยนิมิตเอางูปันพันกายแบบนั้น เห็นแล้วกลัวย้านสั่นสาย บ่ต้องทดลองก็ตามซ่าง ให้จ้างกะสิจ้าง สิเอาแท้เท่าใด พ่อพระองค์เอ้ย คันว่ามหาบพิตรย้านแล้ว เฮาบ่ห่วงเอาหยัง เพียงยอมเป็นลูกศิษย์เฮาต่อไปในวันนี้ คันบ่ยอมเป็นแลงสิแสดงอีกจักเทื่อ ยอมเป็นศิษย์เฮาแล้ว เฮานั้นสิบ่ทำ เว้ามาเบิ่งก่อนนะมหาบพิตร ยอมหรือบ่ยอม ยอมแล้วล่ะ กระผมนับตั้งแต่มื้อนี้เป็นต้นไป นั่น ข้าพเจ้าอชาตศัตรูกุมารขอยอมเป็นแลงอาจารย์ตลอดชาติ ขอรับใช้ตามท่านสิสั่งการ แต่ว่า อันใดน้อ ข้าอยากถามความเป็นไปเป็นมาทราบพ้อหน้าค่าตา แต่ว่ามาหาลูกศิษย์ลูกหาในมื้อนี้ นั่น มีกิจอันใดนอกเหนือไปกว่านั้นแน่ ลองเว้าสู่ลูกศิษย์ฟังเบิ่งก่อนนะอาจารย์ เสียงสะกล่าวข่าวสิว มาเห็นเทวอยู่ผ้าม่าน โอ้ยน้อแม่ ผู้ที่ฟังมื้อนี้ใจตั้งตอนถาม จากคนนี้เบิกกำคณะญาติวงศา ทั้งสิกาลนาเลือนหมู่สัตติบุรุษล้วน มีทั้งมวลคนเฒ่า เยาว์วัยและเด็กอ่อน เอานางสลาบน้อซ้ำซ้อน มาโฮมทอนอยู่วันเดียว แม่ใหญ่เอ๋ย บ่อนบ่อนดี ก่อนบ่เหี่ยว อย่าฟ้าวนายอันแหงนี้ บ่อนกะเวบ่ทันหวาน คนจะมานมานวลนิ่ม อดพอลองเสริมสม กระเดาความน้ำทั้งโลกนี้ ขอโทษเด้อโยมพ่อ ขอโทษเด้อโยมแม่ แต่บัณฑิตกะย่อมผ่าน แต่นักปราชญ์กะย่อมพัง สองขายังกะเล่าซื่อ โอ้ย เว้าไปโดนมันโอ้ย สิขาดรถในบนก่อน สิจนตอนนี้ท่านทำมากล่าวจา คันในเรื่องเมินเนน นี่ละเนาะ เพิ่นว่าห่างตั้งบ้าน เอาหนูหล่อแล้วพันตนสิเป็นพานได้ เตือนตั้งบ้านเรียบร้อยแล้ว บ่มีมุมฟังใส่เคียง เทนว่าทันเฝ้าเริ่มเรื่อง พระเรียงวาดอารัมภา ตอนนี้ธงชัยชนะกะโยธิกำมือแล้ว หนูก็มาติดแอ่ว แล้วก็ติดตั้งบ้าน ขี้คร้านมัวว่าคุยโอ จำต้องชน เหลี่ยมเหล่เหลี่ยมเหล่ เชิงชั้นว่าลวดลาย และอีกอย่างหนึ่ง พระเอกแพ้ผู้ร้าย ตกลงฝ่ายเป็นจำเลย จำต้องเผยทีเด็ด บ่สงวนว่าทิ้งทอน ว่าดูราลูกศิษย์ข้า อัตมาสิเทศน์ปูด เพื่อเป็นคุณประโยชน์ใด ตะเกียงไต้สังมาคาร ตั้งแต่ก่อนนั้นนา อายุหมู่มวลชน พากันยืนยาวโดนกว่าทุกคนสมัยนี้ ตกมายุคนี้ คนฉิบหายดอกตายง่าย บ่ว่าแต่โอรสชายลูกกษัตริย์ เจ้าฟ้ากะคือดามดอกดังกัน ทั้งที่ได้ว่านั้นให้ท่านด่วนหารทอง เป็นกษัตริย์ของปาง ตั้งแต่วัยดอกยังน้อย ลางเทื่อแม่นอบุญน้อย บ่เสียนเธอที่ได้เกิด ขอจงจำไว้เถิด เป็นกษัตริย์ตั้งแต่น้อย อย่ารอให้ว่าพรตาย เริ่มสลานผ้าฝ้ายประสงค์นุ่งเพใหม่ ขัวบ่ทันเสียใจ ไหลบ่ทันสิเพียลา สังขยาน้ำอ้อยนั้น เก็บไว้โดนหมดสิไต แล้วอยู่ให้อย่าปล่อยไว้ เดี๋ยวสิสมจังบักขาม เอาละอีกอย่างหนึ่ง เมื่อน้ำขึ้นให้ฟ้าวเอาตังน้ำ เดี๋ยวน้ำล้นสิอ่อนกิน บินจงบินตอนปีกแข็งสิแข็งคนอย่าคาคาน เมื่อตั้งแต่สงสาร มอนสิพาให้เสียหน้า ข้าแต่อายสิพาทาน เสียหลอดเสียอาตมา ผู้หวังดีแน่ให้ ยามสิได้ให้ฟ้าวเอา ตื่นแต่ดึก ลงแต่เช้า คือหีดเก่าโบราณเฮา กินความฮ้อน ฝันความเมา โพดม่วนยินดอกเกินคาน เงินใบแดงอยู่แปะฟ้า อย่าเพี้ยนหากำห่อเหรียญสตางค์อยู่จ่อจ่อ ให้เก็บไว้ อย่าปล่อยหนี เว้าให้ฟังเพียงส่ำนี้ คันบ่เชื่อกะจำเป็น หังสิเอาเองดอกต่อไปละภายหน้า อาตมาขอลาแล้ว ลองคิดดูสิแม่นบ่ พ้อกันใหม่เด้อเทื่อหน้า เทื่อหน้าสิมาเยี่ยมดอกขาลุน บ่แม่นอาตมาเลยมาก่อเรื่องบุญ อยากความคิดน้อมกัน คันบ่เอาตามคำนี้ กะซอยอย่างบ่มีใน ขอจากไปแต่เพียงนี้ ขอจากไปแต่เพียงนี้ มอบยื่นความหวังดี โอ้ย ฝากไปอย่างสุดขีด ลูกศิษย์เฮาอย่างโง่นาน ขอลาแล้ว จงเจริญนั่นละเด้อ จงเจริญ โอ้ นชาวบ้านอาจารย์ดี พวมมาโปรด เสื่องความโหดซ่อนไว้ ไผอยากรู้อย่าด่วนหนี ละดวนกะโลมื้อนี้ ฝ่ายสิเจบักหอยนา ว่าสิตายเพราะคนวางขาดหน้าที่ ทานน้ำนี้ น้ำท่วมไกลเป็นปวง ผู้ใดหมูเถือเขาขูด ปากพูดนั่นเว้าหลาย หน้าลายเว้าใหญ่หาย ผู้ใดพ้อกะนายสาง โอ้ย เพิ่นว่าเกี้ยงปากบังขังปลาแดกไว้ทางใน ไผสิเป็นคนปองให้ท่านลองสินจาม เขาพวมไก่เป็นดำ ห้ำพวมอ่อยหมูน้อย ฝอยพวมกวางหมาพวมยองละ คนโง่คิดบ่รู้ สองยอมเป็นเหยื่อผู้รู้ ให้เขาได้ว่าเบิ่งหำเด่นนอน และอยากได้หลายผัดไตซ้ำถือกับคำโบราณว่า เล่นกับหมา มาเลียดังตรงระหว่างวิธีตมนี้ อาชาติศัตรูสิเป็นสมมา ขมทางในได้เปิดเปือง โอ้ย ตอนนี้เสื้อเอาเหลือ คิดบ่ท่องเทกหม่อง เมื่อโดนหย่องได้ปึงดัง โอ้ย ยังกะสอนแต่ทางหอ พอปันกันกลับมาแข่ง ตัดสินใจอย่างเต็มแฮง แย่งสมบัติพระพ่อเจ้า มังคองไว้แต่ผู้เดียว โอ้ย ละบ่คิดย้านปากเบี้ยวไปทางงอนบัดตอนจบ เพิ่นว่าลงข้าศึกผัดแห่งดี จังบ่มีทางแพ้ ละขอวางแพ้พื้นผ้า ใบไม้คำมาคล้องเบียงได้ครองเมืองตั้งแต่น้อย สิมีหน้าทอกำเบียนนะ รอให้พร้อมมอดเมียน โอ้ย จักสิแม่นเด้อปีใดเด่นนอน คืนรอไปหักไตไว้ โอกาสทองบ่คองทาน ละหลอนว่าไตแต่ยังน้อย บ่มีเมืองสิเนานัง ยังก็ยังเถิดนา อาจารย์ว่า โอ้ย สิเสียฟังดอกนา สถาน นั่นเอง เมื่อพระเจ้าอชาตศัตรู ฟังกลลวงของพระเทวทัตไม่รู้ชัดซึ่งความจริง ว่าทุกสิ่งนั้นคือกลเล่ห์น่าสมเพชเพราะความเขลา จึงรีบเอายอมทำตาม ใครจะห้ามก็ไม่ฟัง เพราะความหวังอยากเป็นใหญ่ ตัดสินใจแย่งสมบัติหวังเรียนรัตแต่ยังยาว รุ่งเช้า อชาตศัตรูกุมารก็เหน็บกริชอันแหลมคม เข้าไปยึดราชสมบัติจากพ่อมาครอบครอง พร้อมกับดังพระมเหสีขึ้นมาเทียบพระที่นั่งอีกหนึ่งองค์ ก็มี ณ กาละครั้งนั้น ณ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของพระนางเทวี ผู้เป็นเอกอัครมเหสีของพระเจ้าพิมพิสาร เช้าวันนั้น พระนางเทวีได้ทราบความเป็นจริง ไม่อาจนิ่งอยู่ต่อไป ลูกจัญไรแย่งสมบัติดูช่างขัดประเพณี พระนางเทวีจึงได้ไปต่อว่า จึงได้เรียกอชาตศัตรูออกมาเพื่อกล่าวถาม ลูกหล้าเอ้ย อชาตศัตรู ได้ยินเสียงแม่บ่ลูก เสียงเสด็จแม่ตัวเนี่ย เสด็จแม่เทวี อชาตศัตรูออกมาแล้ว เมื่อเช้านี้ แม่ได้ทำภารกิจเสร็จสิ้น นางสนมได้ไปกราบทูลว่า หยัง ตนโตเจ้าได้แย่งราชสมบัติจากเสด็จพ่อของเจ้า แม่ภาวนาเหลือเกินว่าให้เป็นเพียงแค่ข่าวลือ มันบ่เป็นความจริงแม่นบ่ลูกหล้า เว้าสู่แม่ฟังเบิ่งก่อนนะคำ มันบ่เป็นความจริงแม่นบ่ลูก เอาละ ถ้าเสด็จแม่อยากทราบความเป็นไปเป็นมา อชาตศัตรูก็สิบอก ทุกสิ่งอย่างสมัยซุมื้อเนี่ย มันย่อมเปลี่ยนแปลงตามกาลเวลาละอีแม่ ยุคพอเปลี่ยนก็ต้องเปลี่ยน อันความจริงมันก็หากสิมีแน่อยู่หั่นล่ะเสด็จแม่เทวี มันเป็นอันใดเดี๋ยวนี้ฮะ หมายความว่าตนโตเจ้าไปยึดราชสมบัติจากเสด็จพ่อของเจ้าอีหลีติลูก รอให้พ่อมอดเมี้ยนจักสิแม่นปีใดบ่อย ขืนรอไปหากตายไว้ โอกาสทองมันบ่คองถ่าเดี๋ยวนี้ บัดละหาตายมื้ออื่นไผสิฮู้ คืนให้พ่อเจ้าเดี๋ยวนี้ลูกหล้า คืนราชสมบัติให้แก่พ่อเจ้าเดี๋ยวนี้ ตอนนี้หัวมังน้อยหัวมังใหญ่บ่ทันได้รู้เรื่องความจริง ยังบ่ทันสิเกิดภัยอันใหญ่หลวงแก่เจ้า ลูกหล้าเอ้ย เกิดว่าเขาแข็งคอขึ้น ตนโตเจ้าจั่งใดนั้นสิรบไหว คืนอำนาจให้แก่พ่อเจ้าลูกหล้า ยึดอำนาจคือสิ่งที่หอมหวานที่สุด คำว่าได้ขึ้นขี่หลังเสือแล้ว อชาตศัตรูนี่บ่มีคำว่าสิลง มีตั้งแต่ทำศึกกันใหญ่ต่อไป ผู้ใดมันมาขวางทาง มันต้องตาย นี่ บัดนี้ นา นี่ละเด้อ โอ้ ลูกคำเอิ้น อชาตศัตรู เอิ้นลูกหลาน สร้างหาทำแนวบ่แม่น โอ้ย สิเป่าแคนบ่เบิ่งเต่า สิจินเอาบ่เบิ่งคำ โอ้ย นะ สิพายเฮือบ่เบิ่ง สั่งเหยียบย่ำดอกทางสูง บ่พยุงขวางควรด่วนกระทำแต่ความชั่วนะ กลัวบิดาสิบ่ให้ หรือจั่งใดจั่งญาติแย่งสมบัติข้าของแพง คันบ่ได้แก่เจ้า สิไปได้แก่ผู้ใดลูกแม่ เอ้ย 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 นะ ใหญ่พอได้จะต้องได้ รู้หรือไป เจ้ายังเด็กลงเหลือยัง โอ้ย เจ้ายังเล็ก บ่หวังควรสิครองบ้านนี้ มนเทียนบ้านเฮือนมีไว้ ก นสิบุง บ้านบ่มั่นเมืองบ่คง องค์ราชายังหนุ่มน้อย ปัญญาน้อยขาดเสบียง ลูกแม่เอ้ย เอ้ย แม่ เสด็จแม่เทวีบ่ต้องกังวล บ่ต้องเป็นห่วงเป็นใย ลูกคำเอ้ย ความโบราณเพิ่นว่าไว้ เพิ่นว่าปลูกหมากเฟืองไว้กินส้ม ผ่านหลายปีจั่งออกหน่วย ปลูกกล้วยตีบไว้ถ้าบ่ม ถ้าใส่ห่อ น้องข้าวต้มหลายปีนั้นจั่งออกพวง นะ ดวงอาศัยดอกคนไม้ เสียสายคนให้กกตาย หายหลายดี โอ้ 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 หายหลายเด้อ หายกว่ามาเทลืมคน กระดูกเจียงเจ้าของหาย ละหายบ่กลายเป็นพาว แล้วบ่กลายเป็นมอน กะฮอกจอนบ่เป็นบาง เหล็กบ่กลายนอเป็นฟาง เหล็กบ่กลายนอเป็นข้าง ฟางบ่กลายเป็นน้ำย้อม คานหอมหัวบ่เกิดหัวเนิม ดอกหางเกิดจากหัว เพื่อมากทั่วบ่เป็นเตียง ลูกคำเอิง แดงบ่กลายนอเป็นดำแทง ทองคำบ่หอนสาว เจ้าเป็นก่อกษัตริย์เสือ เป็นหยังเดี๋ยวนี้ ฮะ เป็นหยังเสด็จแม่ฮะ ก่อกษัตริย์เสือมันต่างบ่ได้นี่ฮะ โอ้ย เจ้าเป็นก่อกษัตริย์เสือ บ่เสียเทียนดอกลูกแม่ ต้องได้ของอย่างแน่นแน่ โอ้ย ต้องได้ของน้องเพียงเทียง สั่งหาย่านบ่ได้ของ เออ นะ อีกอันหนึ่ง เจ้ากะบ่มีพี่ เจ้ากะบ่มีน้อง รับรองว่าบ่มีเสียง เบิ่งตาเรือ นอตาเพียนเนี่ยต่อตัวอย่างว่าได้นะ คนจันไรย่อมไฟไหม้ คนปากไว้ย่อมเสียปาก อยากได้หลายมันตายง่าย นุ่งผ้าลายนอกเข้าบ้านมาเฮา ได้กินเต้าอย่าลืมหมาน ลูกคำเอิ้น การที่เจ้าสิได้เป็นพระราชา จะต้องเลี้ยงทูตสาธิตราชธรรมสิบประเภท บ่เกิดเหตุบ่เดือดร้อน บ่นอนได้บ่อาจฝันลูกเมีย เอ้ย เอ้ย นะ เกิดเป็นคนอย่าคิดสั้น มันให้มันทำการงาน ทานให้ทาน แต่ของอื่นสิเจ็บปวดต้องดูกรรม อาชาติศัตรู นหยังดูได้นี่วะ ลูกแม่เอ้ย อยากนั่งเมือง แม่บ่ห้ามนี่ แต่เสียใจลูกญาติแยงเอ้ย สมบัติพาดอกของแข็ง เจ้านั้นปีกบ่ทันแข็งนะ เรื่องสิบินดอกพานน้ำ ทะเลกว้างนั้นกว้างไกล ไผผู้พาเจ้าจา ไผผู้พาเจ้าเว้า จั่งลงเชื่อดอกคำเขา แม่เลี้ยงลูกของแม่มา แม่ฮู้ดี เจ้าไปฟังผู้ใด ผู้ใดสอนเจ้าอชาตศัตรู บ่มีไผสอน มีแต่ใจนี่ละ ใจมันอยากเป็นใหญ่ ใจบ่อยากยอมไผ เป็นน้อยคนบ่ยอม โอ้ ย ไผผู้พานห้องเจ้าจา ไผผู้พานห้องเจ้าเว้า จั่งลงเชื่อดอกคำเขา ยังบ่เว้าพ่อแม่ก่อน เฮ็ดแบบนี้ มีผู้สอนอย่างแน่นอน มีผู้สอนดอกแน่แท้ แนวไว้โพดถืกหลายนะ ลูกคำเอิ้น ให้แม่ถามแน่ทอดข่าว ถามหยัง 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 ให้ฟ้าวถาม อ้ายบ่เดิน แม่ถามบ้าง เดินผิดทางอ้ายแน่บ่ ถามจริงตอบตรง บ่ ลูกเจ้าของ ยึดสมบัติจากพ่อเจ้าของ เจ้าบ่อยากอายคนจักหน่อยติลูก บ่ บ่อยากอาย สิไปอายไผ โอ้ย คันว่าเจ้าบ่อายคน แม่ขอร้อง ให้ กะให้เจ้านั้นอาย อาย อาย อายหยัง อายหยัง เว้าเบิ่ง เว้าเบิ่ง อายหมอง ติ แนบเป็นหยังฮอดลูกแก้ว แนบเป็นหยังละบักเปล่า สั่งหาเอา สร้างแต่วินนั้นเพราะดื้อ แม่ขอร้อง อย่าก่อกรรมนั้นละนะ ลูกคำ โอ้ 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 เด้งน้อง ลูกหลาเอ้ย อาชาติศัตรู ลูกสุดที่รักของแม่ เจ้านั้นย้านบ่ได้ติจึงหยาดแย่งแต่หัวที เจ้าคิดดีแล้วหรือคำ ที่เจ้าทำแบบนี้ เจ้าคิดดีแล้วบ่ล่ะ เจ้าได้เฮ็ดลงไปแบบนี้ มันบ่ดีดอกแม่ว่า ให้เจ้ากลับตนกลับตัวเสียใหม่ มันบ่ทันสาย มันบ่ทันได้สายเกินไปดอกลูก เชื่อคำบอกคำกล่าวของแม่ซะเถาะลูก คืนราชสมบัติ คืนอำนาจให้แก่เสด็จพ่อของเจ้าซะลูก เห็นแต่ว่าเป็นแม่ มีสิทธิ์สิเว้าก็เว้าเอา เว้าเอาเด้อ คันว่าบ่แม่นแม่น่ะนะ ขอฆ่าแต่โดนละเด้อนี่เด้อ ปล่อยให้โดน นี่มาเว้าโพดเว้าโพดแท้บุ ก็ยังว่าบ่มีหูติ ไปทางใดนี่ฟ้าวไป คร้านเว้ากับผู้เฒ่าเว้ย เจ้ากะซ่างเว้าซ่างว่าเนาะลูก แม่กะเป็นผู้เฒ่าอยากเว้าจากับลูกอ่อน ลูกคำเอ๋ย ด่าแม่ซะให้สมใจ ไป แม่สิไปเดี๋ยวนี้ เฒ่าปากหมานี่ แม่ปากหมากกะไคกว่าปากหมาอยู่ดอกล่ะ วิละ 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 ด่าแม่ซะให้สมใจ แม่สิไปเดี๋ยวนี้ ไปเถอะแม่ แม่หวังดีจั่งมาเว้า เจ้าบ่เซาแม่กะอยู่ อาชาติศัตรูเอ๋ย แต่อย่าลืมคิดดู เป็นหยังอีก สิแม่นคำแม่เว้าหรือคำเจ้าแต่ฝ่ายเดียวเด้อ โอ้ย ได้กะซ่างเถาะ แต่ว่าตอนนี้บ่อยากฟังแม่เว้าแล้ว คันแม่นเป็นผู้อื่นก็ยังว่าคอขาด ไป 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 จากนั้นพระนางเทวีก็สูกี้ขึ้นสู่ปรางค์ เข้าไปอยู่ในพระตำหนักของตนเอง เศร้ารันทด คะนิงถึงหัวอกหัวใจของพระเจ้าพิมพิสาร ก็มี ณ กาละครั้งนั้น บัดนี้ย้อนกล่าวพระเทวทัต เมื่อได้รู้แน่ชัดว่าไก่อ่อนอย่างพระเจ้าอาชาติศัตรู ยอมเป็นหมูให้ขึ้นเขียงได้ครองเมืองตามแผนการ จึงรีบพลันเข้าไปเยี่ยมเยือนแล้วทำเหมือนว่าดีใจซ่อนกลไว้แผนที่สอง ถึงปรางทองกษัตริย์หนุ่มและพูดว่า อาตมาขอภาคภูมิใจด้วย ทำได้สวยเสียจริงนะมหาบพิตร ตีสนิทให้แนบแน่นกว่าแต่ก่อน ถวายพระพรแล้วพูดออกไปว่า เป็นจังใด เป็นจังใดน้อ โอ้ มหาบพิตรเอ้ย ครับ โพดว่างามยิ่งฮ้าย พ่อปานว่าสีหา โทษ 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 ขอพระองค์จงชนาภาพหมู่มารพังพาย ทีฆายุโก ทีฆายุโก ทีฆายุโกโหตุมหาราชา ขอพระเจ้าอาชาติศัตรูจงทรงพระเจริญ โอ้ย หม่องมันดีอกดีใจกับบ่อนนี้แล้ว นั่น ประชาชนพลนิกรเนี่ยย่อยกสรรเสริญ โอ้ย อาจารย์มาเยี่ยมยามถามข่าวอีกละตัวนี้ นิมนต์นั่ง นิมนต์นั่ง นั่น เป็นจังใดล่ะพ่อพระองค์ เบิ่งสีหน้าท่าทางกะสิพอเข้าใจละว่า คนดีอกดีใจมันเป็นจังซี่ตัว เนาะ อาจารย์ก็นั่นมาแต่ทีแรก ตอนนี้เห็นอาจารย์แล้วอยากเว้าสู่ฟัง มหาบพิตรสิจาเว้าเรื่องใดเนาะ โอ้ย ขอบพระคุณครับท่านที่ตอน ที่ผมมีแนวสิบอกอาจารย์เดี๋ยวเนี้ย คันอาจารย์บ่หนุน กับผมนี่ก็คงสิบ่รุ่งดอก เว้าซะถ่วง แม่นบ่ คันอาจารย์บ่จูงผมนี่ก็ นั่น คือสิบ่ฮู้ปอง ผมขอย่อยกย่องปัญญาอาจารย์ของผมนี่เก่งอีหลี ผมเนี่ย เดี๋ยวนี้ เดี๋ยวนี้ จังใด จังใดมหาบพิตร โอ้ย ได้เป็นพระเจ้าแผ่นดินสมจิตสมใจ ได้ครองเมืองราชคฤห์แล้วครับอาจารย์ โอ้ย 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 มหาบพิตรเอ้ย ครับ ฟังอาจารย์เว้าซะก่อน ขึ้นบันไดขั้นเดียวอย่าฟ้าวว่าเจ้าของดี ขั้นต่อไปก็ยังมีต้องย่างขาอีกหลายก้าวเด้อ จังใดเนาะบัดนี้เนาะ ข้ามขั้นเดียวอย่าฟ้าวห้าวตกลงมาสิขาแยง แย่งสมบัติได้แล้วเจ้าของนั่นก็อยู่ยัง เอ้ย อาจารย์ข้าบ่ต้องห่วง บ่ต้องหวั่นวิตก มหาบพิตร บ่ติดบ่ได้แล้ว มหาบพิตร ครับ ส่ำท่านขังหมาไว้ในกองเพล ฮู้บ่ว่ามื้อใดพ่อทรงโกรธกิ่วกะสิยื้อแย่งคืน โอ้ บ่ เอาจังซี่ซะเปียงมหาบพิตรเอ้ย ครับ ตกกระเทินบ่ได้ทื่นฟ้าวฆ่าพ่อให้ตายเสีย เว้ย เหลือพระองค์เพียงคนเดียวอำนาจมีความหื่น คันว่าเชื่อพระอาจารย์เทวทัต บารมีของพระเจ้าอาชาติศัตรูยังพระองค์ ต้องแผ่กว้างขวางไพศาลอย่างแน่นอนมหาบพิตรเอ้ย โอ้ย มาคิดหนักหม่อนบ่อนคำที่ว่าขัดเจ้าของเขานั่นก็อยู่ยังนี่แล้ว อุกอัง อุกอังบ่อนนี่แล้ว ครับ คันเว้าซะ เว้าซะแล้วกะ จังใดมหาบพิตร ฆ่าพ่อตายคนกะสิบ่เว้าพื้น ว่าแน่ละคุณวุ่นกัน ว้าย บ่ ส่ำฆ่าพ่อมันก็สิยากปานนั้นติมหาบพิตรเอ้ย ก้างขวางคอกะคือเห็นความนี้อยู่หั่นล่ะ เฮ้ย อาจารย์ครับ แต่ว่าก็อยากถามต่ออยู่เด้ ถามว่าจังใดน้อ มีบ่น้อ อันฆ่าคู่ฆ่าคนโดยเฉพาะอย่างยิ่งฆ่าพ่อฆ่าแม่ มันบ่มีบาปบ่มีเวรมีกรรมน่ะ บาปมันตกไปทางอื่นนั่นแหม มีบ่ คันมันเป็นตาฆ่ากะจังสิยอมซะเด้อดูเด้อ ก็จังซั่น มีบ่ ลองเว้าสู่ลูกศิษย์ลูกหาฟังแหน่ ได้เลยมหาบพิตร ย้านตายครับ อาจารย์ลองเว้าสู่ผมฟังเบิ่งก่อนนะอาจารย์ กน้องเร่งสิป้องกันทอนหาน แนะนำกันเฟ้อเฟ้อ ข้าใครบ่เอาจอย ซอยเอาบุญตนเอาเนื้อ เสียเอาเป็นแค้นเอาฝน เป็นของสมนาคุณ สิ่งตอบแทนบ่ต้องเบา สนเขาแล้วปวดอ่อนดังเวิน การเป็นเจ้าเป็นนาย เมื่ออยากได้ให้เขตบัง ให้เขตบังต้องยอมเสี่ยงอันตราย การค้าขายอย่างรวยไป จะต้องโกงตาทาง ถ้าคิดอยากดัง จะต้องเป็นคนสัว ยังเป็นคนต้องท่องศูนย์ ผลแต่ปาก มือบ่พร้อม มือบ่พร้อม เอิ้นเพิ่นสิเอิ้นหวานตะไก เอาละอยากเป็นใหญ่อย่าจงไว้ คือพวกหมู่ดังสันตรู เมื่อขึ้นเคียงไอ้ฟ้าวฝาก อย่าปล่อยวางยังพา พิมพิสารราชา เปรียบประดุจกำกลาง ควางหัวคอนสำดุกกาย แม่นอยู่ครับอาจารย์ อันแม่นอยู่อาจารย์เว้านี่ก็หากว่าถืกคักถืกแน่ โอ้ย รีบข้าพร้อม รีบฟ้าวข้าน้อ อย่าปล่อยไว้ ไม่สิยงอังกระบุงเนอ ข้าบ่ตายท่านต้องรุ่งได้เป็นเอกจักรพรรดิ บ่กำจัดสิมีกรรมตอมสนองเป็นขวางตอน และถอนต้องถอนให้เบิดเงา ความเฮาต้องเผาให้สิ้นสาง ทางต้องทากให้ร้อนเกลี้ยง เฮ้ยน้ำสิได้บ่บาด พอพระองค์เอ๋ย ในโลกนี้บ่อาจซื้ออำนาจด้วยเงินตาน มีแต่หาเอาเองละจะสิกลัวกำต้อง เห็นของเฮาทั้งสองกำ อีกบ่โดนผลสิกูดเลือดแผ่นดินนอข้ามแผ่นฟ้ามาห่วม ถอนอยู่หมู่เฮา เฮาสิหาทางข้า องค์พระพุทธเจ้า เอาตำแหน่งนั้นมาครอง โอ้โห คิดการใหญ่อยู่ตัวละบัดไหนเนี่ย ให้ท่านปองทำลาย ข้าบิดาอย่ารอสาม ทั้งสองกำสองฝ่ายต่างคนก็ต่างยิ่งใหญ่ พ่อๆกัน เอาส่งคืออยู่ละครับอาจารย์ ต่างฝ่ายต่างกะหาเวทีข้างของไผมันให้ลงสร้าง เฮาได้เป็นสารสอนดานเนาะ จังกะพัดแม่นทันใด ไผสิกล้าว่าตัวก่อน โอ้ย ก็ย้านบาปอยู่นี่แหล้ว เฮ็ดจั่งใดเนาะบัดนี้เนาะ เอ้า หากท่านข้าพอบ่ได้ บ่ต้องฮอน บ่ต้องฮอน เฮาสิบองแผนกำจัด เฮ็ดจั่งใดครับ เฮ็ดจั่งใดครับอาจารย์ เว้าเบิ่ง จับบิดาไปขังมัด ใส่ตารางคณะไว้ บ่ให้ไผไปส่งเขา กะยานเนอย่อยืน เขาบ่กำน้ำบ่กืน น้อยกะตายดอกนาน บ่ต้องขาดแต่อย่างใด บ่ต้องขาดแต่อย่างใด มันกะสิบ่บาปพอน แต่ว่าเห็นสำนี้ เฮ็ดบ่ได้ให้ไปผูกคอตาย โอ้ย ย้านบาป ไปอยู่นำผีพาย อย่าสิมาให้หน้า พอพระองค์เอ้ย ครับ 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 บาปแต่ใสสิมา คงตารางพุนตัวข้าม หายาโยมเบาโทษ เทศน์โปรดเพียงข่าวข่าว แม่นข่าวแจ้งไปละหึ โอ้ อ้ย ครับผมยอมรับในปัญญาของพระอาจารย์ คันจั่งซั่นผมนี่ฆ่าได้ ฆ่าพอได้ คันอาจารย์ว่าบ่บาป ปราบเสี้ยนหนามให้ขาดสิ้น สิทำได้อยู่ดอกตั๊ว 10 หมื่นฮั้วก็สิเฮ็ดได้แข็ง 10 กำแพงก็สิพัง สิเชื่อฟังแต่อาจารย์ผู้เดียวนี่ล่ะครับ จะคอยถ้าเบิ่ง ถ้าบ่ลงมือฆ่ามันสิเป็นบาปหรือ สังซื่อๆ บ่เป็นกรรม บ่อนกระทำกะจำเป็น บ้านเกิดเห็นอย่ามาเอิ้น ดักหัวเหินไว้นี่แล้ว แปลว่าดีแย่บ่อง ต้องเสาเข็มใบข้างแล้ว ทางสิลมยาสะฟัน เว้าให้ฟังเพียงส่ำนั้น อย่าสงสารหลายแม่โว้ย สั่งเขาทำเฉยๆ บ่บาปนาสิขอนทาน เสว่ามีปัญญาแต่บ่ฮู้จักใช้ กะเสียแนวดองไก่ตอน โอ้ย เสียฮอดก่อไก่เจมเอ้ย อีกพงพองเอ้ย แม่นไก่ยองนั่นล่ะเด้อ พรพระองค์ นั่นเด้ นั่นเด้อ อ้าว พ่อเอ้ย พ่อ แม่เอ้ย แม่อาชาติศัตรู เสือคู่เกปานลิเก ขาดละนาด ซ้ำซาดเหียนแสนาม ปัญญา ปู่ส่องบ่ทันเอ้ย ละพอแต่ละภาคบ้านอาจารย์ใหญ่เทวทัต เกิดอึดอัดในใจ โลดซ้ำไฟเด้อเผาเนื้อ ย่านหลายเด้อ ย่านเสียเสียงเด้อ เสียเสื้อคนเขาลือว่าเหี้ยมโหด ย่านเกิดโทษเกิดเรื่องเมืองบ้านสิเน่าเหม็นน้อย ละคานสิลีกผีกเวน โอ้ย บ่ยอมเสียละคำครู กะย่านหูเจ้าของงาน ท่านอาจารย์สินำเมอคัน เกิดคันหัว เกิดหน้างิ้วเป็นวิววิว โอ้ย เป็นว่องว่อง สิฆ่าพ่อของเจ้าของ เป็นงงงงเด้อเสือเตอ กระทั่งฮอนละพองหนาว และคันบ่รีบบ่ฟ้าวอีกความอยากกะบังคับ แนงสู่จับพระบิดาใส่ตาบางในวันนี้ ได้ก็ได้เถอะวะ มาฮอดปานนี้แล้ว เฮ้อ คือเห็นคำเว้าของอาจารย์น่ะแม่นแน่นอนเลย ต้องจับเข้าคุกเข้าตาราง บาปบ่มีเด้อล่ะ ว่าซั่น ลูกศิษย์ลูกหาเอ้ย ว่าซั่นว่า คุกตารางเป็นผู้รับเอาบาปเต็มๆ เลย อีพ่ออีแม่เอ้ย หม่องนี้แล้ว หม่องดีอกดีใจหลาย อีพ่ออีแม่เอ้ย นี่ล่ะพ่อแม่เอ้ย มีนาอาจารย์เอ๋ย ว่าบ่บาปประเสริฐนามให้ขาดสิ้น สิทำได้อยู่ดอกตัวลูก ละบัดนี้พร้อมเรียบร้อย ชาติเหี่ยวอ้อยอยู่น้ำหาว สิเอาหนูจักกี่ตัวยากหยังเอ้ย คันมีแหว จังว่าจำเป็นแล้ว แล้วบักแดงเอ้ย สิยุ่มไก่ โอ้ย อำนาจมีมื้อใด สิใหญ่มานมื้อนั้น พวมสิเฟื่อละแผ่นไตร ได้กะว่าสิขวมหัวเครือหมากทั่วบ่สนใจ ไปให้ถึงจุดหมาย จังสิเห็นแมงแปว และโศกเห็นแปวหูแย่ ดำเสียมตำนำให้อยู่ พ่อแม่เอ้ย สิขอเสื้อละคำพู จำขอขังดงเขาไว้หมดน้ำเสียนละ ให้คุณใจดอกนาศรัทธา โอ้ย โอ้ย เดินนั่นเด้ นี่ บัดนี้ นี่ละเด้อ โอ้ย เหลือใจเด้อ ได้ยินแต่น้องเขาเว้า ทราบว่าเต้าสิมีงาน โอ้ย ทราบว่าสิมีเขา ทราบว่าเฮาสิควมสร้าง แม่ใหญ่เอ้ย สาอยู่ทางดอกเมืองหอ ว่านอนเจาะดอกหินเนา สาอยู่ทางดอกเมืองเฮา ว่าหมดแดงสิแยงบาน คันว่าหลานสิแยงเมืองนะ เรื่องกะเลื่อนบ่เป็นเรื่อง เพียงแต่สาให้นางหัวสิลืมความ งัวลืมหาง นกกะยางสิลืมห้วย หวีสิลืมน้องผมคืน โอ้ย มันสิลืมดอกหยังเพื่อถึงเท่านั้น สิลืมกองเงิน โยมเอ๋ย โยมแต้มหังวาง ลม ลม หอบของเจ้าของ กำลังเห็นเด้อเทื่อนี้ จานสิให้ดอกตองสามเงินนะ องค์สิให้ต่อน้ำ คันทุ่งยามสิลืมพาย ตั้งแต่ ย หมอหนไทย หาดว่าหมอหนตัว คันต่อมากะเลยคิว ตอนนี้ชิวลูกชายลา ขอปัญญานั้นเบื่อปวก บวกกับความเครียดแค้น มันอาจเนียนอยู่วางใจนะ ผู้เป็นแม่ได้ฮ้องไห้ โอ้ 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 โอ้ย ผู้เป็นแม่ได้ฮ้องไห้ เมื่อได้ข่าวลูกชายเพียงเกิด กำแหงน้องจับกุม พ่อเจ้าของดอกเอาไว้ จำต้องไปเสนอหน้า ให้ว่าจาดอกเว้าตอง อาชาติศัตรู อ้าว ลูกหลาเอ้ย เรื่องหยัง ได้ยิน เดี๋ยวนี้ เสียงแม่บ่ลูก ออกมาเว้ากับแม่เนี่ยลูก เอะอะละเวละวนวุ่นวาย ละแม่นอีหยังอะ ฮ้องไห้ฮ้องโหมมาอีกแล้ว แม่นหยังเดี๋ยวนี้แม่ โอ้ย จำต้องไปเสนอหน้า เป็นหยังเรื่องหยังอีก ให้ว่าจาหนอเว้าตอง ลุงเป็นหยังจังจับพ่อใส่ตารางไว้จังสันนะ ผู้ใดแล้วคันบอกสอนลูกแม่ เออ เออ ผู้ใดมันมาแข็งคอ ผู้ใดมันมาแข็งคอ มันบ่อ่อนคอให้แก่ข้าพเจ้า พระเจ้าเป็นหนึ่งไม้ผู้นี้จัดการได้ทั้งหมด เฮ็ดให้พ่อดอกเดือดร้อน บ่ต้องห้ามขานิ่งวันหนึ่ง ควรบ่ควรแนวใด คอยโพดกันกะยังได้ พ่อขัดใจอีหยังล่ะ พ่อเจ้าไปขัดใจอีหยังเจ้า นับตั้งแต่อยู่มา แม่บ่เคยเห็นพ่อไปขัดอกขัดใจ มีตั้งแต่ตามใจเจ้าตลอด พ่อไปขัดใจเจ้าหม่องใด เจ้าจังเสียดให้พ่อเจ้าปาน มันก็สิมีอยู่ว่านั่นล่ะ ข้าบ่สั่งบ่จับขังดอก โอ้ย พ่อขัดใจอีหยังล่ะ บ่บอก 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 จังจับพังออกคำสั่ง หน้าบ่หลัง หลังบ่หน้า เจ้าเป็นบ้าบ่ละคำ เฮ้ย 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 เสียงอยู่ต่ำเจ้า พาดยกดอกไม้สูง สิ่งอยู่สูง เจ้าพาดยกลง ไว้ต่ำของยามลงให้ปนหญ้า โหบ่นอน ที่เจ้าเฮ็ดแบบนี้ เทวดาสิลงโทษ เทวดาสิลงโทษโกรธ พ่อแม่ผู้ซบเลี้ยงซ้ำเตขา ดอกระหมเอ้ย แล้วแต่สิบาปสิกรรมดอก บาปกรรมมันบ่มีดอก ยุคนี้สมัยนี้มันยุคแรก เอ้ย เจ้าสั่งโหดสั่งเหี้ยม บ่เจียมเก่าเบิ่งตระกูล พร้อมให้ความน้องอบอุ่น เมตตา ตนเจ้ามาจักปีแล้ว สร้างเฮ็ดแถวสร้างขีดเสื้อ อันเพื่อกอบนอนเนียงติง บอกแม่มาตามความจริง ก็ยังว่าบ่บอก นั่นคิดเฉียดเฉียนบิดาเจ้าย้อนเรื่องหยัง พ่อเจ้าเคยบอกเคยสั่ง พ่อเจ้าคุ้มบอกเคย หากลูกชายคุ้มดวงตาทั้งสองไว้ เจ้าเหตุพอดอกเจ้าได้ถึงเพียงนี้ตีละคำเงินนะ ชีวิตเบื้องเดิมลูกชายแก้ว อาชาติศัตรูเอ้ย แม่นเนาะ บ่ฟังก็ยังว่าบ่อยากฟัง ยังว่าล้ำเลิก ล้ำเลิกอยู่ บ่ใจอ่อนก็แล้วกันเลยแม่เอ้ย ลูกแม่เอ้ย ขอให้ความน้องอบอุ่น พ่อเลี้ยงลูกตั้งแต่เจ็บ มันลำบากจากเพียงใด ลูกฮ้องไห้ดอกยามค่ำ พ่อเจ้าอุ้มฮ้อนจนมืดแห้ง ลูกฮ้องไห้ยามมื้อแลง พ่ออุ้มฮ้อนจนแขนเช่นนี้ ลูกฮ้องไห้ยามกลางเว็น โอ้ย สายอูนั้นออกสิเปื่อย เมื่อยปานใดพ่อบ่เว้า เสียนเสลากะบ่จานเนิบ ให้เจ้ามองน้องเบิ่งฟัง แล้วกะเล่าขันมองเด่นหนึ่ง บ่เป็นมารบ่เป็นยักษ์กะสร้างทำนั้นใจเหี่ยม เทกหอยเทียมฟ้าตีนเท้า เทกหอยเทียมฟ้าตีนเท้า สิหวังสินให้มั่งมูล ลูกแม่เอิ้น เสียงที่เจ้าดอกเถิดทูล ลงสร้างทำลูกสร้างทีม บ่ร้องบ่อ้างเอิง สร้างเฮ็ดลงนั่นละเด้อ ลูกหาม นั่นเด้อ อาชาติศัตรู ตนโตเจ้า ฮู้บ่ว่าตอนที่แม่ตั้งท้อง แม่หิวเลือดจนเหลือทน อ้าว เป็นหยังเดี๋ยวนี้ พ่อของเจ้าได้เป็นคนเสียสละเอามีดปาดแขนจนแขนเปลว เออ คราวนั้นหมอหัวแล้วกะทำนายเว้าต่อ เว้าต่อ บอกว่าเจ้าสิฆ่าพ่อ แม่บ่ฆ่าเจ้าถิ่มแต่คราวนั้นกะว่าบุญตัวเอง เฮ้ย สมกะเว้าแท้เหรอเหรอ คือมาฆ่า ย่านเจ้าก่อเรื่องวุ่น จั่งได้ใส่ชื่อว่าอชาตศัตรู โดยที่บ่เป็นศัตรูกับผู้ใด เก็บอาการเด้อพระราชา ไอ้หนูเอ้ย บาดใหญ่มาเจ้าซ่างเป็นสัตว์แท้ลูกหลา ฮะ บอกแม่แน่เป็นหยังลูกหลา เจ้าเคียดหยังซังหยัง เจ้าเคียดในพ่อแนวใด จั่งจับพ่อไปขังคุกขังตาราง ทุกข์ทนทรมาน มันสิเป็นบาปเป็นกรรมเด้ลูกหลา หยุด บ่ต้องเว้า นี่เห็นว่าเป็นแม่เด้ คันแม่นบ่แม่นแม่ ขอมันขาดแต่หนแต่นั้นแล้ว สิเป็นจั่งใดก็ตามซังตามที่ ซังเขาเป็นหยัง โอ้ย เก็บอาการพระราชาไม่แทบสิบ่อยู่เด้อ จั่งแม่นผู้ข้า จั่งแม่นเปิด จั่งแม่นนายหลายเด้อ เข้าคุกเข้าตารางนำกันอยู่หั่นเบิ่ง มาเบิ่งเด้อ เออ มาเบิ่งเด้อ มาเบิ่งหยัง มาเบิ่งเด้อพี่น้อง อันแนวลูกบ่ดี ลูกอัปปี้ ลูกจัญไร ลูกตาถั่ว ลูกตามัวบ่เห็นหุง จักว่ามันถืกผู้ใดจูง จั่งได้เฮ็ดแบบนี้อัปรีย์ฮ้ายยิ่งกว่าหยัง ลูกบ่ดับ ลูกบ่ดี ลูกอยากครองบ้านครองเมืองตั้งแต่เล็กแต่น้อย บ่เคยพ้อกะซ่างเฮ็ด มาเบิ่งเด้อ หน้าใหญ่ยิ่งกว่ากระด้งก็ยังว่า จั่งใดก็ตามซังตามที่ ลูกบ่ดีก็ลูกเจ้า บ่ต้องเว้าอีหยังทั้งสิ้นเลย สิบอกเด้อ คาดโทษไว้นำ เข้าคุกเข้าตาราง บ่มีผู้ใดสิมีสิทธิ์เข้าเยี่ยมได้ แต่ว่าอนุญาตได้ให้ผู้เดียว ลูกหลา คันจั่งซั้น คันเจ้าให้แม่ไปแล้วจั่งซี้ ให้แม่เอาเข้าไปส่งพ่อเจ้าจักคำแน่เถาะลูกหลา มื้อละคำก็ได้ดอกลูกหลา คำเดียวเนาะลูกหลาเนาะ หยุด บ่ต้อง บ่ต้อง พระราชาองค์ใหม่สิคาดโทษ ห้ามเอาข้าวน้ำไปส่งกันนะ คันบ่ซั้นตาย ได้ยินเขาบอกว่า โย พระราชาใหม่เก็บอาการบ่อยู่เว้ย ในคราวครั้งนั้น เมื่อพระนางเทวีถูกลูกชายขับไล่หนี นางก็โศกีคืนสู่ปรางค์ พอรุ่งสางขึ้นวันใหม่ นางก็ไปเฝ้าสามีทำอย่างนี้เป็นประจำ พร้อมกับแอบเอาข้าวน้ำส่งอยู่เป็นนิจ ซ่อนมิดชิดในพระโพสา เอาเสี่ยงไว้ในพระโพสา เอาไปให้กิน ลูกก็จับได้ จั่งมีพระราชบัญชาตรัสสั่งห้ามว่า บ่ให้แม่นั้นเข้าไปเยี่ยมพระเจ้าพิมพิสาร แม่ใหญ่เอ้ย เปลี่ยนวิธีการหลายครั้ง เอาใส่ในมวยผมกับพ่องกัน ขออนุญาต เอาใส่ในเกิบในฉลองพระบาท แม่นสิอยู่ตกต่ำปานใดกะแกะออกจากฝ่าตีนฝ่าเท้าให้ผัวเจ้าของได้กิน น่ารันทดซะเหลือเกิน คันผู้อื่นเฮ็ดกะบ่ว่าหยังดอก ลูกเจ้าของแท้ๆ มันนั่นสั่งเฮ็ดลง อันสุดท้ายแม่ใหญ่เอ้ย จั่งได้เอาข้าวสาลีมาต้มให้มันเล่น ให้มันละเอียดเป็นเนื้อเดียวกัน เอาทาตามเนื้อตามโต ดีเรียบร้อยแล้วกะนุ่งผ้าโพสา ประดับเครื่องสังวาลเข้าไปในคุกในตาราง พอแต่ไปฮอดแล้ว ยอมสละซึ่งความอายเปลื้องผ้าโพสาออก ให้พระเจ้าพิมพิสาร เอาลิ้นเลียกินตามเนื้อตามโต แต่ปานนั้นอชาตศัตรูลูกชายกะจับได้ จึงได้ตรัสสั่งห้ามเข้าเยี่ยมพระเจ้าพิมพิสาร ถ้าพระนางเทวีขืนคำสั่งจะจับขังเสียให้ตาย น่าเสียดาย ไม่มีใครที่มีน้ำพระทัยประเสริฐเหมือนพระนางเทวีอีกแล้ว ก็มี ณ กาละครั้งนั้น มันนี้ ย้อนกล่าวถึงวันทันคำ เทมคนสร้างกำแหงหัน และเป็นอาจารย์ได้แห่งสวย ว่ากับเมืองพวกไทยบ้าน โอ้ยเด้อนน อาจารย์หยังกะตามข้อย อย่าสิพลอยเข้ามาเสือง สิเป็นเกื้องที่ห่างๆ หรือเป็นสร้างที่เต็มตันอยู่มือ กาคันเดียว แม่คำเดียวกะห้ามพูด พิสูจน์เบิ่งก่อนนาน บ่นานสารสิ่งของงาม ยามนี้คินเคียดแค้น ไปขอแบ่งปงของสงฆ์ องค์สันทาพระสมานบรรทาเปื่อยทรงเยย คันสินเฉยเอาไว้ หันคือโตนานขี้งู หาทั้งข้าองค์พุทโธ ผู้ประวานจางเกขัง ผลที่ได้ล้วนตะเหลวเนาะ นับมือเลี้ยวลงเรื่อยๆ เมื่อยหัวใจปานไข้บม เมื่อวานนี้ใส่พวกแม่นธนู ให้ไปฆ่าพระโคดม เพิ่นกะจำบวชจอย ได้คอยจ้องพองเต็มทางเนาะ เอาละอีกอย่างหนึ่ง เทื่อหนึ่งนั้น เอาน้ำเหล้ามอมสร้างให้คุ้มไหลแทงพระองค์ กำพะลงหลายแล้วเนาะ บ่อาจหาญสิทำได้ หวังให้ตายแต่เขานั้น ปีนขึ้นเขาเข็นฉากกูด เกิงหินลง ให้ทำลางโลหิตย้อยกำบอนตาย น้อยหลายเดือน โอ้ย เครียดหลายเดือน สูนหลายเดือน ได้เพ้อบน เคยเว้าไว้ตั้งแต่กี้ คันเดียวนี้หล่อนสมา เมื่อวานนี้ได้ไปขอวันทั่วกะถืกด่าจนหัวเสีย เกลือศีลเท่ากะเซาเข้ม ด้วยบาขามบ่ยอมจำเนอ จึงนำเอาเพียงสูน้อย นาวากาผู้บวชใหม่ สวนให้เต้นตามไป หานินทาพุทธเจ้า ประมาณได้มากกว้าง ส่งบวชไปบ่ทราบผู้ พากันแห่ร้องเต้นตาม ขนาดน้ำเทวทัต บาประโคผู้สอนซื่อ ดังขังโดละคราวนี้ หนีไปคอยละแวกเอิน คนพากันแต่งเตือน คนนับถือทุ่งทวนน้ำย้อนความบา เฮ็ดให้ขังเนาะ เมื่อความส่วนถูกเผยอ้าง เป่าพระมูลักหนีหายเนาะ ตัวปลาไหลหัวเมือง จนเสื้อเสียงดังฟงเนาะ คนไฟสูงอยู่ไกลๆ กับไฟสูงเนาะ อยู่คือเก่า บังแข่งกับองค์พระพุทธเจ้า ท่านองค์น้องละผู้เคย ดังเมื่อใดจังสิกำไปเยาะเย้ย ทำอาเฮยละหัวควัน เที่ยวนำกวนดอกน้ำเย็น ทุกเวทีดอกฝีกาว คราวนี้ขอมโจะไว้ ไผอยากดีกะมาโลด เทวทัตสิเทศน์โปรด บาปบ่เหมือนเด้อ ผีบ่ย่าน ผีบ่ย่านเอ้ย คันตายแล้ว ส่วนสวรรค์นั้นละดู พุนโยม นั้นเด้อ สาธุชนทุกท่าน บัดนี้จะได้ย้อนกล่าวถึงพระเจ้าอชาตศัตรูอีกครั้งหนึ่ง นับตั้งแต่พระเจ้าอชาตศัตรูได้จับพระเจ้าพิมพิสารเข้าคุกแล้ว ตรัสห้ามคนเข้าเยี่ยมและห้ามส่งอาหาร นอกเหนือจากพระนางเทวี ซึ่งเป็นมเหสีของพระองค์เท่านั้น แต่คาดโทษห้ามส่งอาหารเช่นกัน แต่ก็รู้ชัดว่าเสด็จแม่นั้นได้ลักเอาข้าวน้ำซ้ำปลา ได้ส่งอาหารกันแล้ว ก็จึงได้ออกเอ่ยเผยวาจาจะได้พูดกับมารดาของตนออกไปว่า ในคราวครั้งนั้น พระเจ้าพิมพิสารทรงสำเร็จเป็นพระโสดาบันแล้ว แม้จะไม่ได้รับประทานอาหาร แต่พระองค์ก็ทรงเดินจงกรม แล้วก็พิจารณาน้อมรำลึกเอาพระพุทธคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมคุณ พระสังฆคุณ พระวรกายของพระเจ้าพิมพิสารจึงอุดมสมบูรณ์อยู่ตลอดมา ก็มี ณ กาลครั้งนั้น โอ้ หลายเดือนแล้ว 4-5 เดือน 6 เดือนก็บ่ตาย ทีแรกก็ว่าอีกบ่โดนบ่นาน คนบ่ได้กินข้าวน้ำซ้ำปลาก็ต้องตายอย่างแท้แน่นอน บัดนี้บ่ตาย เสด็จแม่เอ้ย เสด็จแม่ มานี่มาเว้ากัน เป็นหยังล่ะฮะ บอกให้ไปเยี่ยมกันซื่อๆ แต่หามเอาข้าวน้ำซ้ำปลาไปส่ง คือหยาบมึนแท้ล่ะหอ ลักเอาข้าวน้ำซ้ำปลาไปส่งกันทำไม เอ้ย ให้แม่ขอส่งพ่อเจ้าซะเถาะลูก คนบ่ได้กินข้าวกะตายเท่านั้นตะลูกหล่า กะตายเท่านั้นแหละ ก็ยังอยากให้ตายกันอยู่ว่า ห้วย เจ้ามาสร้างเว้าสร้างว่าตะลูกหล่า เจ้าอย่าสะเว้าอย่าสะว่าจังสัน อชาตศัตรูเอ้ย เว้าแล้ว จากนี้เป็นต้นไป บ่ให้เขาเยี่ยมทำปลา บ่ให้เขาเยี่ยมกันอีก คือเขาเข้าใจบ่ บ่ให้ไป คันไปน่ะเนี่ย ตายแท้แน่นอนเด้อ มาสั่งเว้าบาปเว้าเวรแม่แท้ลูก นั่นพ่อของเจ้าเด้ลูกหล่า ฮะ พ่อของเจ้าเด้ครับ ฮะ เอ้ย เฮ้ย อยากฟังติ อยากฟังติ เอ้า คันอยากฟังก็สิว่าให้ฟัง นับตั้งแต่มื้อนี้เป็นต้นไป ข้าพเจ้าอชาตศัตรู ลูกหล่า ข้าพเจ้าพิมพิสาร พ่อเจ้าเด้ลูก ขาดพ่อขาดลูกกัน นี่ เข้าใจบ่ โย บัดนี้นา นี่ละเด้อ จำเป็นเดินทางนี้ โอ้ย ยังว่าจำเป็นแล้ว หัวใจแล้ว ปานหัวเน่า หัวใจเบา ปานโดนเหยี่ยวคันเปียววันบาดถึกลม โอ้ ดา แม่ใหญ่เอ้ย ซ้ำกินเผือกบ่ได้ต้มเมือก ซ้ำไข่บ่มบ่มียา ซ้ำไถนาเฮ็ด ไถหาแก็บสลากไปคุ้มปองเนิบ เหมือดกะบอง เหมือดฉีดไต เหมือดกะไฟ เหมือดไม่ฉีด โพดกะโพดดอกเลือน เขียนกะเขียนดอกบ่แจ้ง สายตาสั้นส่องบ่เห็นเนิบ การจำเป็นลักข้าว ลงอับปรี ห้ามเยี่ยมพ่อ เสียแล้วนอกความหักเอิ้น บ่มีหม่องปองสิแจ จุดได้เงือกแท้แล เกือบนอนแค่สองสลึง ตุกถึงข่าวเวียนเคราะห์มืดสลัวดอกมัวฟ้า ลูก กหล่าเอ๋ย แม่ขอเยี่ยมเสด็จพ่อเป็นครั้งสุดท้าย แม่สิบ่เอาข้าวไปส่งดอกลูก แม่บ่ได้เอาข้าวไปส่งดอกหล่า เฮ้ย ช่วงหลังมา แม่เอาข้าวซุกเสื่องไว้หม่องใด เจ้ากะจื่อ เจ้ากะเห็นเหมิด ตรัสสั่งห้าม ตนแม่นี่กะเล่าฟัง แต่ว่าขอให้แต่แม่เห็นหน้าพ่อเจ้าเพียงจักครั้งหนึ่งครั้งเดียวกะได้ดอกลูก เอา คันแม่นบ่ได้เยี่ยมยามกันอีหลีมันสิตาย ให้เทื่อเดียว ฮีบฟ้าวไปแล้วก็ฮีบฟ้าวมา อย่าสิเอาอันนั้น เอาอันนี้เสื่องไปส่งกันก็แล้วกัน ไป โอ้ โอ้ย ขอลูกชายแล้วไม้นาง ไปอำลาหาเจ้าพี่ เหลือใจเด้อ ขอเยี่ยมองค์พระสามี เพียงเทื่อเดียวดอกเทื่อท้าย สิหายหน้าบ่พบผ่านนาง นี่หลานเด้อ ตกถึงคราวนอบ่อนสันเนอ ขันสิห่างขันลาบวย สวยสิลาขันมากเฮือง ขันเฮืองสิลาอ่อน ทินนกรสิลาแจง วันปูปาสิลาแจง อันความฮักน้องเทวีนี่กะบ่ได้แนง อันความแพงน้องกะบ่ได้ถิ่ม ขอเพียงไว้ใส่อุลาง ตราบใดดินบ่ทอฝ่า อีกเคียงข้าบ่เศร้าผิด เพิ่นอาจารย์ดอกทอง ผิดพูดแต่งก่อนบ่ทันมวยเนิม ควายมีเขาเต่ามีดอง ทอยาเมาแมวยังยองเงือ อันให้ซองมันยังปากจอมจอมกับปอมแย่ บ่ลืมเล่น ตูบเมืองเมียน ดอกเมือง ฟางสักอะไรบอนฟังย้อน พระเจ้าเพียรให้น้องลืมพระพี่เจ้าบ่มีแล้ววางสิลืมนะ เฮ้นางเอิ้นคันแม่นยืมดอกกันได้เนิมไกลปานใดต้นน้องกะสิเลียน หากตายแทนอ้ายได้น้องยอมมวยบ่นายแหงเนิมเว้าเฮืน ความฮักดอกความแพง ตนน้องนี่กะแพงอ้ายยิ่งกว่าตา ฮักพระเจ้าพี่ยิ่งกว่าแตง เว้าเป็นทางดอกความแพง น้องกะแพงพระเจ้าพี่ คือดวงตาเทิงสองหน่วยเด้น้อง เสียใจหลายดอกเด้น้อง ฮักที่หมดหมดมวย บ่มีแล้วสิพบกันดี บ้านเพิ่นไปดอกข้าปาน กะยังฮู้ดอกกลับมา บ้านเพิ่นไปดอกข้ายาม กะยังฮู้นั่นจากโค้ง ไปล่าเนื้ออยู่ในดง ยังมีมือน้องหันป่วย เอ้ย มาฮอดตอนนี้ บัดว่าผัวของฉันตาย ตายย้อนลูกไส้ขานี้ ทางสิกลับดอกคืนมา บ่มีแล้ว สิเห็นไง ฮอยมื้อใดกะสิลอง ฮอยมื้อใดกะสิแล้ว แนวไปข้ามเขตผ่านไฟ นางกราบล้างที่ครั้งสุดท้าย ต่อไปนี้สิบ่ได้พบเห็นกันไปดีเด้อ คนที่เอ้ย พระเจ้าเพียงไปดีเด้อ คนที่เอ้ย เพียงพูดถึงดอกยังขาอันหนึ่ง ที่เป็นโสดาบัน ได้ดวงตาเห็นธรรม คงถึงพันบ่สูญเปล่า ตัดซึ่งความทุกข์โศกเศร้า บ่อกเอาดังพระนางเอิง ที่พระองค์เอิง ท่านที่ตายดอกไปแล้ว เดิมท่านที่ตายดอกไปแล้ว น้องสิเจ็บกระดูกกลาง ใส่สถูปสักการะบูชาชาย ภูมิใจพระโคสวรรค์นั้นสิ้น สอย ลาก่อนเด้อ พระเจ้าเพียง ลาก่อนเด้อ เจ้าผู้เพียง นอสีสอย จงเปรมปรี อย่าเหลืองลา ลูกพระโทษนั้นโทษาเนืองเนือง หากน้องผิดพลาดพลั้ง อภัยด้วย อย่าใส่กรรมนั้นละเด้อ ว่าเฮ้ โอ้ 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 น้อง นั่นเด้ ละพ่อแม่เอ้ย ว่าเจ็บอกเด้อ อันไฟไหม้ เจ็บใจเด้อ ปันฟ้าผ่า โอ้ย เจ็บใจหลาย ทร านหาบหญ้ามา น้ำก้นพ่อกำนอนเว้ย เกาบ่อนคันบ่ถืกหม่อง ตีกลองยาวบ่ติดจา หาเอ้ย หามันกะสังบ่เข้าข้าง มันไปข้างอยู่วังใด เล่นจนหมด ลูกไม้ใส่เล่ห์เหลี่ยมจนหมดกลนะ บ่เป็นผล บ่เป็นผี ท่าบ่ดีทั้งสิ้น มีดกรีดลิ้นกะปาดแล้ว เกลือกะทา ไฟกะจี เขาบอกว่าพ่อนั่นแข็งแรงดี คุกเข่าเดินจงกรมอยู่เรื่อยๆ พี่อ้วนซ้ำบักเอิม คือจั่งเทพเจ้าแกล้งบ่สาปแสงละสังนำ ทำอันใดจนเมิดฤทธิ์ คิดแล้วต้องจนเมิดหมองอีก พ่อแม่พี่น้องเอ้ย บ่ตายเป็น มีดกรีดตีนกะปาดแล้ว เกลือกะทา ไฟกะจี ยังบ่ทันตายเป็น มาบัดนี้สิทดลองขั้นสุดท้าย ตายบ่ตายจั่งสิปล่อย จูดให้มันเบิดขี้ฝอย ปล่อยให้เหีย จนว่าอิดอ่อนล้าสาล้าจั่งค่อยเซา ข้อยสิสั่งใช้ให้นาย พวกเสนาอามาตย์ที่จงรักภักดีแก่ข้าพระเจ้า ไปเอาตะปูหาแปมาจักสี่ดอก ตอกฝามือพระพ่อเจ้า ฝาตีนพร้อมอย่าอยู่ได้ จับนอนหงายไว้แล้วตะปูตอกติดตรึง คันบ่ถึงวันหมดบ่ให้ผู้ใดถอดออกเป็นเด็ดขาด มันต้องตายสถานเดียวกัน ยังว่าศัตรู ศัตรู นี่ล่ะพ่อแมวเอ้ย โอ้ย ตรัสสั่งเพียงส่ำนั้น พระองค์นางสั่งรหัส ผู้ใดขาดมันต้องตาย หากบ่ทำคือเว้า เอาละเว้ย ที่นี่ตัดคนดี ให้มันอยู่ตีหลังงู ให้มอดเมี้ยน กำจัดเสี้ยนให้ขาดหนาม กำจัดน้ำให้เหือดแห้ง สิฮู้แหล่งปลาชะโด แฮ่งเว้าไปแฮ่งโมโห สิค่อยเซาเด้อ เอาไว้นะ เป็นจั่งใดผู้ฟังข้อย ดีบ่น้อ คันบ่น้อง ก้อยบ่ทันแสนนะ โอ้ย หรือสิคันแต่ตำแย ก้อยบ่คันสันติ อดลองสิละก้าวดู ตอนนี้ฟ้ากำลังพาดแรงเลีย ฟาดแรง ฟาดแรงละธรณี อเวจีกำลังพวนปลาอองฟองฟงนี้ ละดงกำลังสิเป็นเกียง องค์จอมเมืองกำลังว่าหันละ เมืองศักดาท่าสวรรค์นะ ประตูปิดเด้อมิดดอย ที่เหลือไว้นะ แต่อบายดอกเด้อ ศรัทธา โอ้ย นั่นเด้อ ในคราวครั้งนั้น พระนางเทวีตื่นรุ่งเช้ามา นางสนมได้มากราบทูลว่า บัดนี้ได้มีพระราชนัดดาแล้วพระเจ้าข้า คือโอรสของพระเจ้าอาชาติศัตรู ได้ประสูติในเช้านี้ พระนางเทวีแสนดีใจเป็นยิ่งนัก ในขณะนั้นกำลังจะเตรียมตัวของพระองค์ เพื่อจะไปอุ้มพนัดดาให้ชื่นอกชื่นใจ นายทหารจึงได้มากราบทูลว่า บัดนี้พระเจ้าอาชาติศัตรู เห็นพระเจ้าพิมพิสารเดินจงกรมครั้งแรก ได้สั่งให้นายช่างกัลบก เอามีดโกนไปปาดเท้าของพระองค์ เอือบด้วยเกลือ ย่างด้วยถ่านไฟไม้ตะเคียน แต่พระองค์ก็ยังไม่สิ้นพระชนม์ เพราะมีความศรัทธามั่นในพระรัตนตรัย แล้วจึงได้คุกเข่าเดินจงกรม พระเจ้าอาชาติศัตรูทรงเคียดแค้นเป็นยิ่งนัก จึงตรัสสั่งให้นายช่างเอาตะปูห้า ไปตอกฝ่ามือฝ่าเท้าพระเจ้าพิมพิสาร ตะปูตอกไว้แล้ว จับนอนหงายไว้แล้ว ตะปูตอกติดตรึง คันบ่ถึงวันหมดอย่าถอดเด้อ ให้ตีแน่น บัดนี้พระเจ้าพิมพิสารทรงเสด็จเข้าสู่สวรรคาลัยแล้ว พระเจ้าข้า นี่ บัดนี้นา นี่ละเนื้อโยมเดือ โอ้ย ฟังบทเศร้า เหงา โอลาน้ำตาหลั่ง แม่ใหญ่เอ้ย ข่าวหยังหยังที่ว่าเศร้า ฟังเขาเว้าเป็นเรื่องจริง ข่าวว่าเสือดอกสิงหาย ตายเป็นพันกะบ่หวั่น ข่าวว่าช้างตกมัน คนพากันแล่นหลีก คันกลัวช้างสิเหยียบตาย ข่าวเจ้านายได้ถืกโจรดอกผู้ร้าย ข่าวเจ้านายยิงคนร้าย ตายแล้วสวงดอกสวงคาน อยากให้ตายจักแสนพัน ความวุ่นวายสิหายเจียง ข่าวว่าไฟไหม้เมือง หรือเฮือนซานของชาวบ้าน เผาอาคารเพื่อนร่วมโลก โศกนำเขาบ่เจเมือ กะลืมจ่อยบ่คิดถึงนะ ข่าวพี่น้องเจ็บเป็น กะถือว่าเป็นข่าวหลาย ข่าวว่าพี่น้องตาย กะเลยเศร้าดอกเหงาหวม ความฮักกันฉันพี่น้องแม่นสังได้ กะโทรสั่ง โอ้ นะ ตกมาฮอดมื้อนี้นะ พระเทวีได้รับฟังน้องข่าวหลาย ลูกชายก็ดีม่วงดีนอง พระเทวินน้ำตานองหลั่งลงเฮิงสองเบา เนิบ บอดเสวยอาหารเขา อุกอุลาปันฟ้าเลี้ยง บ่อาจแข่งเรื่องอยู่กันนั้น ความเศร้านั้นอยู่ไว้ เนิบ นางก็ได้ตั้งแต่ให้ คันยืนจูม ยืนคนเดียว เที่ยวลำพึงดอกลำพัน พันโอดโอยดอกนอนโอย โดยบอดเพิ่นสิฟันพอง โอบละน้อม อยู่นี้นำ แนวเหตุดอกแนวธรรม ปาตัวดอกปองแก่ ปานโดนแสบฟาดใส่หลังเนิง มีแต่ยังดอกยังย้อย ก้อยเว้ากล่าวคานิ่งหวน ม่วนแท้นอ นิทานธรรมเมื่อยแท้นอกะใจขาด ดีแท้ว่าสำนวนเรื่อง เครื่องดวงตาทั้งสองซ้ำ โอ้ย ซ้ำถึกยากยาหน่อย เห็นนอนแล้วบ่อยู่ยัง นะ นี่ล่ะเด้อ แม่ใหญ่เอิ้น เข้มแท้นอดอกน้องเกลือ เผ็ดแท้น้องบักพริกหน่อย ฮ้อนอยากปล่อยผู้แต่งก่อนเนิม เดี๋ยวนี้นั้นเนอ พระเทวินเกิดเดือดร้อน ซ้ำใจถืกดอกไฟตำ ปานกับหำลงสีเจก หัวเจกกินบ่ยอมซึ้งเนิม คักแท้นอดอกน้อมือ บั้งไฟแสนจนว่าสูง ยงปานใดกะบ่ขึ้น ไผสิขึ้นนั้นซอยเรื่องเนิม ยามวักปาดดอกที่พึ่ง ยามว่าตายขาดที่พึ่ง ได้แต่บนอยู่คนเดียว เหลียวบ่เห็นดอกหนทาง ส่องบ่เห็นวิถีทาง พอได้ยินคนอ้างว่าตายดอกสิ้นซากเนื้อใจเด้ พระเจ้าเพียง โอ้ย ฟังได้ยินคนเว้าเนิบว่าผัวตายน้องสิ้นซาก นางโลดปากดอกบ่ได้คันเฮให้ อยู่บ่องเศร้านะ น้อยได้ยินคนเว้าว่าโอรสอาชาติศัตรูนี้ เกิดมาดูดอกโลกา ถอดจากคันในตอนเศร้า เสียดีใจหัดทางเศร้า สิเศร้าเหงา ขาดทางหวัง สิใจกว้างใจกว้าง หาดว่าเนียนนอนเรื่องกลุ่มน้ำตนอายผู้เพื่อนตายเนิม โยมเอ้ย โยม ในตอนนี้ ได้กลายเป็นดอกแม่ไม้ ซ้ำกะตายนั้นติดสิ่ง แนวผู้หญิงบ่มีผัวกะซ้ำนา บ่มีน้ำ ห้องปานน้ำ ดอกแข็งจำยืน ตามในสวงบ้านไผ่บุม ยามอาบน้ำซ้ำอาบต้ม ห่มผ้านวมซ้ำห่มใหม่ หัวใจเศร้าโยมบ่ไหวนะ ว่าแล้วแนมเบิ่งอาย ตายคักๆ คือเขาจา ว่าโอ้นอ เป็นน้ำกรรมดอกเว้นยัง จังได้ตายวิธีนี้ มาสั่งตายหน้า อนิจอนาถแท้น้อพระเจ้าพี่ ว่าเหมือนติดกับเป็น ฟ้าตีน้องคือตีตอบ อาชาติศัตรูเอ้ยน้อม พูดว่าเจ้าทารุณโหด อย่างว่าโหดว่าเหี้ยม คันใจให้ตายนิ่งอยู่ซ้ำปิง เลี้ยวเบิ่งจองน้อชิงนี้ โอ้ย เดี๋ยวเบิ่งจองน้อชิงนิ่ง ซ้ำว่าตากดอกปืนนางเอิม มาตั้งเป็นดอกสังเฮ็ด แม่บอกเคยดอกพันพอง มีบ่นอผู้ฟังเอิ้นคืนได้ยิน เลือกว่าบอมทรพีชนได้ข้าพบ กะยังไกลกว่านี้ มีท่านอ่างดอกกาวไข่ เดิมอาฆาตศัตรูเอ้ย โอ้ย จังแม่นลูกนั้นบ้าใบ้ หัวใจเถื่อนเหมือนซุมสาด ลงเอิกอารมณ์เห็นวัดพาด แม่เพิ่งมาประจักษ์ นึกเสื้อคำคูจนลืมบ้าน ลงคำหวานจนลืมสาด พอตายดอกจังสิ อเวจีเป็นบ่อนอย่าง ลูกคำเอิง สร้างบ่อตรองนั่นละเด้อ กำเอิง ว่าเวนเอิง เกิดชาติหน้า ได้มาเกิดร่วมกันกับน้องอีกเด้อพระเจ้าพี่ โอ้ย โอ้ย เอิง โอ้ โอ้ นั่นเด้ นั่นเด้อ ละเป็นจังได๋พวกพี่น้อง บ่มาดู บ่มามอง บ่มาจ้อง บ่มาเบิ่ง ฟังนิทานเรื่องนี้เรื่องนี้ หากเห็นแท้ว่าเงียได้ ผู้ใดดู ผู้นั้นได้ ผู้ใดไว้ผู้นั้นฮ้อน คันถึงเทตอนประทาม นี่ละเด้อโยมพ่อ นี่ละเด้อโยมแม่ เจ้าหัวลูก เจ้าหัวหลาน นี่ตกมาฮอดบ้าน บัดนี้ นำนิทานตั้งแต่เก่า มาเว้าเรื่องเป็นความจริง บ่ได้อิงนั่นของปลอม แต่จั่งใดดอกพ่อน้อยเนิม เรื่องพระเจ้าอาชาติศัตรู ได้คาบพ่อของเจ้าของ ด้วยว่าหลงคารมเว้า เห็นว่าทัดอารักขี ตกมาฮอดบัดนี้ สมควรแล้ว สิโวยองค์นั้นลันดู สานทอน เทศนาวสาเนบั้นปลายท้ายสุด แห่งการแสดงพระสัทธรรมเทศนา ณ เวลาวันนี้ ดังอาตมาภาพได้รับประทานวิสัชนามาก็สมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ สาธุ